লাক্করতলা গরুর বাজার থেকে আমরা আরেকটি ভিডিও দিচ্ছি আপনাদেরকে। আশা করি আপনারা যারা আছেন অবশ্যই বুঝতে পারবেন যে আজকের বাজারের অবস্থা এবং পরিস্থিতি কী। আমরা প্রতিটা মুহূর্তে আপনাদেরকে প্রতিটি বাজার থেকে ভিডিও দিয়ে যাচ্ছি। সেই ধারাবাহিকতায় আজকে শেষ বাজার লাক্করতলা। এই মুহূর্ত পর্যন্ত আমরা যতটুকু জানি যে লাক্করতলা বাজারের দাম মিডিয়াম আছে এবং গরুর দাম মিডিয়ামভাবে চলছে, বেশি অথবা কম কোনোটাই না, মধ্যখানে। চাচার গরু আছে নি বা? কোনটা গরু? সবগুলা আপনার? এটা কতখান ওজন অইবো? 4 মন। দাম অইছে নি? কত অইছে? 75,000। কত বিক্রি করা লাগে? 80 নিচে বিক্রি করলে ধরা খাইবা। বাজারর অবস্থা এখন কিতা? মোটামুটি আছে, মানে উপরেও না নিচেও না। কোন জায়গা থেকে আসছেন আপনি? বালুচর থাকি, সিলেট বালুচর থাকি। গরুগুলা নিজর ফালা নি না লওয়া? লওয়া গরু। 75, 80 নিচে বেচলে মানে লস অইবো। কালকে থাকি বাজার, এই মুহূর্তে বাজারটা নিচে না উপরে? নিচে লামছে। কালকে বেচছিলা নি? কটা বেচছিলা? কটা বেচছইন? আজকে কাজীবাজার থাকি আইলা কেনে? জি? ও, কাজীবাজার সাইড হনো ছয়টা বেচছইন। ইনো বিকছে না নি কালকে? হনো আছে গরু না নি আপনার? দুইও বাজারে আছে। যাই হোক, ওই যে ইটা মনে হয় দাম দর চলের। এগু কয় মন অইবো? জি? 4 মন অইবো। মানে তো গরুর তো কোনো খুঁত নাই। 4 মন গরু। দেখি একটু হাঁটাইয়া দেখানি অর দেউক্কা গরু। খুবই সুন্দর গরু। খুব সুন্দর গরু। কত দাম কইছইন? দাম কত কইলা? 65। কত বেচা লাগে আপনার আর? আরে 65 দাম অইছে। ও, এমনে বেচা লাগে কত? গরুটা তো খুব সুন্দর কালার গরুর, এবং গরুর স্বাস্থ্য ভালা, খুবই সুন্দর গরু। বেচার দাম কত আপনার? বেচা তো 75 বেচতে। 75 বেচতে। আর দাম অইছে 65। 65, 70 দাম অয়। দাম অয়। 72 মতো দাম অয়। আজকে অইছে না নি? আচ্ছা, আচ্ছা, যাই হোক। জি? 72 দাম অইছে। আশা করা যার আসলে বাড়তে পারে, না নি? আশা করা যায় আসরের পরে 85 বেচবো। আশা করা যায়। আশা করা যায়। আসরের পরে বেচবো 85। যাই হোক, আশা করা তারা আসরের পরে 85 বেচবা। এবারর বাজারো খুবই সুন্দর সুন্দর গরু। এখন পর্যন্ত কোনো বাচ্চা গরু আমরা দেখছি না, কোনো বেমারি গরু এখন পর্যন্ত আমরা দেখছি না। না, না, প্রত্যেকটা গরু তো ভালা, সুস্থ আছে। খুবই সুন্দর গরু, যেহেতু বাইরের গরু না, এর লাগি গাড়ির লং জার্নি, গরু তো লং জার্নি না। 90 দিলাই। দুইটা নি, দুইটা? দুইটা কইছইন নি? দুইটা দাম অইছে 1 লাখ। তবে যারা ব্যাপারী, তারার দাম অইলো গি, আপনে কত কইয়াছইন? কত বইলা দিছেন? 1.50। তারা 1 লক্ষ বলছে। দাম কি আরো উপরে আছে? এখন এই মুহূর্তে বাজারের অবস্থা কি? কালকে থেকে আজকে কি এখন পর্যন্ত একটু এর মধ্যে আছে, মানে সীমিতের মধ্যে আছে। সীমিতের মধ্যে আছে। পরে কি বাড়বে? হ্যাঁ? আশা করছেন বাড়বে? অবশ্যই বাড়তে পারে। বাড়বে। দুইটা কয় মন অইবো? এটা? দুইটা কয় মন হবে? 6.5 মন। 6.5 মন হবে। 1 লক্ষ টাকা দাম হয়, হ্যাঁ? যাই হোক, 6.5 মন হবে, 1.5 লক্ষ টাকা তারা দাম চাচ্ছেন, কিন্তু 1 লক্ষ টাকা দাম করে গেলেন এই মুহূর্তে। আপনারা দেখেন, 6.5 মন না হলেও 6 মন হবে দুইটায়, এটাও আমরা বলে দিতে পারি। আপনারা দেখছেন যে বাজারের বর্তমান অবস্থা এবং পরিস্থিতি। এখন পর্যন্ত বাজারের গরুর দাম সস্তা আছে। আমরা এটা সর্বশেষ যে খবর, আমরা গরুর বাজারের খবর, সেই খবরটি আমরা আপনাদের সামনে উপস্থাপন করছি। অনেক গরু রয়েছে বাজারে এবং ক্রেতা কম, বিক্রেতা বেশি, গরু বেশি। দর্শক শ্রোতা, সিলেটের ম্যাগাজিন টিভি থেকে আমরা চেষ্টা করছি আপনাদেরকে এই সমস্ত সুন্দর সুন্দর ভিডিও আপনাদের কাছে উপস্থাপন করার জন্য। সেই ধারাবাহিকতায় আমরা কিন্তু করে যাচ্ছি। তা দাম অইছে নি বা? কত দাম অইছে? ঘরর গরু না লওয়া? জি না, জি না, ঘরর, ঘরর। দাম দর কিলা, বাজারর অবস্থা কিলা বুঝইন? ভালা আছে। মিডিয়াম নি না বেশি? মিডিয়াম আছে এখন না নি? এগু কতখান অইবো ওজন? 2.5 মন। 2.5 মন ওজন অইবো না নি? কত বেচা লাগে? 70 বেচা লাগে না নি? দেখছেন আপনারা, গরুর বাজার আমরা দেখানোর চেষ্টা করছি এবং বর্তমান অবস্থা লাক্করতলা থেকে, ফ্রান্স থেকে বলছি ভাই, বলুন ভাই, কমেন্ট করছেন অনেকেই। হ্যালো ভাই, সাহেব উদ্দিন, দিলিক, দুবাই থাকি। Thank you. আমরা আজকে ফার্স্ট টাইম বাজারর অবস্থা আমরা, দাম অইছে নি ভাই ইটা? কত টাকা দাম অইছে? এগু ওজন কতখান অইবো? 2.5 মন। নিজর গরু নি ফালা গরু? খুবই সুন্দর গরু, 2.5 মন ওজন। দাঁত কটা? ভালা আছে না নি? আর বিকালে আরো বাড়বো নি না কমবো? গরু কম নি? তে তো আশা করা যায় বাড়বো না নি বিকালে? শিওর তো? কটার সময় বাড়বো? কালকে তো একটু বাড়াইল আছিল, সকালে মনে হয় একটু কম কমর দাম, 5টার দিকে বাড়বো। বৃষ্টির দায় না নি? যাই হোক, আশাবাদী ব্যাপারী যারা আছইন তারা দাম বাড়বো, ওটাও তারা আশাবাদী। গরু আছে, ছোট ছোট গরু, আপনারা দেখা প্রচুর। অনেক সুন্দর সুন্দর গরু, লাক্করতলা বাজার সিলেট। আপনারা শেয়ার করুক্কা, গরু কিনুক্কা। আমি কুয়েত থাকি দেখছি, শোয়েব আহমদ, শোয়েব আমিন, thank you ভাই। সাদিকুর রহমান, আর কোন বাজার দেখাবেন? কাজির বাজার এবং অন্যান্য বাজার দেখানোর চেষ্টা করবো। বিশ্বনাথ লামাকাজি আছে। আর ভিডিও তো আমরা আজকে আরও দিছি, আপনারা দেখুক্কা, লগে থাকুক্কা, চ্যানেল সাবস্ক্রাইব করুক্কা, বেল আইকনও টিপা দেউক্কা। সময় উপযোগী ভিডিওগুলা, খবরগুলা আপনারা আমরার গেছ থাকি নেউক্কা। আমরা সবসময় সময় উপযোগী ভিডিও দেই। সিলেটর magazine YouTube channel একমাত্র চ্যানেলও, যেটা আমরা সব সময় সময় উপযোগী ভিডিও দিয়া যাইরাম। ভাই, আপনার নেটওয়ার্ক সমস্যা? না, এখন পর্যন্ত তো নেটওয়ার্ক সমস্যা আমি দেখলাম না, তবে বুঝতাম পারলাম না। আলী হোসেন ভাই, নেটওয়ার্ক তো আমি, নেটওয়ার্ক এই মুহূর্তে দেখলাম কোনো সমস্যা অইছে না এখন পর্যন্ত এই লাইভও। চাচা, গরু দাম মন নিবা? বাজারর অবস্থা কিতা? ভালা আছে নি? মিডিয়াম না বেশি? একটু বেশি। বেশি? কাইল থাকি একটু বেশি নি? বেচা না নিতে গরু? ইটা কতখান অইবো ওজন? দাঁত কটা আছে ইটা? চাইরটা। বয়স কত অইবো? আর নিজর ফালা নি না লওয়া? ফালা গরু। কোন জাগার? তোয়াকুল, ও এলাকার গরু। কত দাম অইছে? 75। 80 না অইলে মনে হয় বেচা যায় না, না কিতা? 80 না অইলে বেচা না, গরু সুন্দর আছে। যাই হোক, 3 মন ওজন অইবো। 80 না অইলে বেচা যার না, লস অইযিবো। এর লাগি হয়তো বেচরা না, তবে অপেক্ষায় আছইন, বাজার আরও কিছু সময় পরে বাড়তো পারে, টানতো পারে। তবে এখন পর্যন্ত দেখিয়ার আমরা বাজার মিডিয়াম আছে, আর গরু বেশি, বিক্রেতা বেশি, ক্রেতা এখন পর্যন্ত কম আছে। হয়তো বিকালর দিকে, যেহেতু ফাইনাল খেলা আজকে, ফাইনাল খেলাত বিকালর দিকে অংশগ্রহণ করবা প্লেয়ার অকল, না কিতা? এক পার্টি তো মাঠো আইয়া বই থাকছইন প্রস্তুত অইয়া, আর আরেক পার্টি জার্সি লাগাইরা, তারা আইবা। তো বুঝা যাইবো ফাইনাল শটো কিতা অয়, না কিতা? আচ্ছা, খোচ্চা গরু ইটা কোন সাইডে? খোচ্চা গরু, খোচ্চা গরু কোন সাইডে? মানে খোচ্চা কটা? কটা গরু? পুরা কইতা যায়। কেনে খোচ্চা গরু দেখছো না? খোচ্চা গরু তুকাইরাম, খোচ্চা গরু আছে, দেখছো নি ভাই? কোনো খেগিয়া কইলো একটা খোচ্চা গরু আছে কোনানো। ও, এগুই আমার ঢং করলো নি, খালি কয় খোচ্চা গরু একটা ভিতরে আছে। আমিও তো দেখছি না, তুকাইরাম। বাজারর দামর অবস্থা কিতা? মানে মোটামুটি? কিতা বুঝইন আশাবাদী? মানে একটু পরে লাগতো পারে। কিতা বুঝইন, আপনারা বেচরা অকলে জিতবা না কিনরা অকলে জিতবা? মোটামুটি এটা মিডিয়ামর মাঝে থাকবো আর কি। মানে বেশি গোল অইতো নায়। বেশি গোলও হইতো না, বেশি টানও হইতো না। টান অইতো নায়। মোটামুটি মানে টাইব্রেকারে চলবো। টাইব্রেকারে চলবো। যাই হোক, আমরা টাইব্রেকার, হ্যাঁ, টাইব্রেকার অইবো। আচ্ছা, ডাইরেক্ট তো অইতো না, টাইব্রেকার অইলে। টাই ব্রেকারে যদি হয়, তে তো আর মোটামুটি সমান সমান সব একটু বাইল থাকবা, না কিতা? তা আমরা দেখি টাই ব্রেকারে হয় না, কিলা গোল হয়, কিলা গোল হয়। লগে থাকউক্কা আর উপভোগ করউক্কা, ভিডিও শেয়ার করউক্কা। এখন পর্যন্ত বাজার মিডিয়াম। কিতা বা, দাম অইছে নি? এগু বিশাল নি? কুন জাগার? 1 মন অইবো নি? 1 মন? 1 মন অইযিবো নি? উপরে অইবো নি? নিজর পালার তো? খেতর? বুঝছি, বুঝছি। কত দাম অইছে? বেচতা কত? সে তো কান্দাত আইছে। আচ্ছা, আচ্ছা, 48 দাম অইছে, স্যার। দাঁতি দিছে নি? কটা? দুইটা। যাই হোক, 48 দাম অইছে, 46 অইলে বেচিলিবা না কিতা? না কিতা? 46 দাম অইছে, 48 অইলে বেচিলিবা। আচ্ছা, ঠিক আছে। খোসা গরুটা কুন সাইডে? খোসা গরু। গোয়াইনঘাট আছে নি? খোসা গরু। ঠিক সাদা নি? আমি আরো কই ইটা খোসা মনে কয়, এখন দেখি সাদা দেখা যায়। গোয়াইনঘাট বাজার আছে, ফতেপুর বাজার, ইতা বাজার, ইতা তুই আইলা ইনো। হ্যাঁ? কম অয়নি বাজারো দাম? তে ইনো কিতা বুঝইন দাম? দাম কত অইছে? 45 অইছে নি? বেচতা কত? এগু নিজর খেতর গরু নি, খেতর? ঘাস খাইছে খেতর? চালর তলে আছিল তো? আচ্ছা, নিজর চালর তলর গরু ইটা। গরু কালার সুন্দর আছে, দাঁত কটা? চাইরটা। 2 মন অইতো নায় মনে অয়, না নি? কাছাকাছি অইবো। 45 দাম অইছে, 50-এ বেচিলতা। আশা আছে নি বেচার? আছে না নি? যাই হোক, সাদা গরু আপনারা দেখরা, 50-এ বেচিলিতা পারবা মনে অয়, যদি একটু ভালা অয় বাজার। খারাপ নায়, গরুটা সুন্দর আছে, বুঝছইন নি? আমরা আসলে সিলেটর magazine YouTube channel থাকি সবসময় আপনারারে সময় উপযোগী ভিডিও দিয়া যাইরাম। আজকে সিলেটর লাক্করতলা গরুর বাজার থাকি দেখাইলাম যে এখন পর্যন্ত গরুর বাজারর দাম মিডিয়াম আছে। আর একটু পরে কিতা অইবো, ফাইনাল শট যেহেতু এখনো প্রস্তুতি চলের, ফাইনাল অইয়া কিতা অইবো আমরা কেউ বুঝতাম পারলাম না। তবে ভালা থাকউক্কা আর সুস্থ থাকউক্কা, নিরাপদ সাবধান থাকবা। সিলেটর ম্যাগাজিন টিভির ভিডিও কপি করবা না। এই ভিডিওগুলো আমরা শুধুমাত্র সিলেটর magazine YouTube channel লাগি করি। কোনো পেজও বা কোনো জায়গাত ছাড়লে আমরা আইনানুগ ব্যবস্থা গ্রহণ করমু, কপিরাইট আইনে আমরা মামলা করমু। অবশ্যই আপনে হয়রানি অইবা, আমরা ক্ষতিপূরণ দেওয়া লাগবো। এর লাগি সতর্ক করি দিলাম, আপনারা কেউ কপি করবা না। পরবর্তী ভিডিওগুলা দেখার লাগি আমন্ত্রণ জানাইলাম। এনআর সায়েম ভাই, পাবলিক প্লেস ভাষা আরও সুন্দর করতে হবে, অযথা কথাবার্তা বলা বন্ধ করতে হবে। আমরা যেহেতু ভিডিও বানাই, আমরা আসলে মানুষর লগে একটু মজা করিয়া মাতা লাগে। আমরা মজা করতে গিয়া ভাষা তো এমনি সুন্দর আছে, এর থাকি তো ভালা সুন্দর করার আর ঠিক দেখলাম না। যেখানে সেখান যেহেতু সারা বিশ্বে, হ্যাঁ, এইটা আমরা, এখানে তো খারাপর কিচ্ছু নাই, বাট যতটুকু আমরা করি আর আমরা মজার মাধ্যমে বিষয়টা তুলিয়া দিলাম, যেহেতু এটা আমরা একটা ইউটিউব চ্যানেল। বিকছে নি, বিকছে? কত বিকছে ভাই, কত লইছইন? 48,300। 48,300। যাই হোক, দাম মোটামুটি মিডিয়াম আছে, 48,300 টাকার গরু। আপনারা দেখরা, সিটে উঠে 48,300। তো ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা। আল্লাহ হাফেজ।